নিবে কুনু দিবে। খাও, খাও, খাও। তো কিতা আছে তুমার হোটেলো? রুটি ভাজি, ডিম আমলেট। তে যেটা ভালা অয়, যাও আনিয়া দেও। কিতা ভালা অয়? কিন্তু আনতে কিতা? আচ্ছা, রুটি বাদ দিলা। ভাই। চা এক কাপ দিলা নি না আমারে। চা। তুমরা গ্লাস ময়লা কেনে বে? না, ময়লা না, ময়লা না। না, না, খালি চা। কত সময় লাগে নি এক কাপ চা আনতে? আর পাইছিলাম না, হোটেল তো খাই একটা রে। উস্তাদ, আন্দা না। ওই উস্তাদ, চা রেডি নি? আচ্ছা। উস্তাদ, চা লউক্কা। এক কাপ চা আনতে অত সময় লাগলো? বা কত বাজাতে গোটা লাগাই দিবে। খাউক্কা, উস্তাদ, খাউক্কা। হ্যালো। এ বেটা, জি, উস্তাদ। চা তো খাইলাম। তোর বিল কত? 15 টাকা একটা চা। চা খাওয়াইলা, খালি খালি মনে মতো চা লাগি। স্যার, আমার বাড়ির মাল লগে। হ্যালো। জি, 15 টাকা। একটা গ্লাস দিয়া দিও, পানি দিও, আর একটা কফি দিও। জি, উস্তাদ। ব্ল্যাক কফি দিবা। আচ্ছা, স্যার। এখন তাহলে নাই? জি না। আচ্ছা, বুক আছে। খানি আছে নি? পেট ভরে আজকে খাইমু। হলো, ওটা বলতে। এ, বাতাই মাছি আর। বাতাই মাছি আরে। হ্যাঁ, কে? সকালে আয় দেখাই আরেক বাইতে। কান্দা তাইও। কাছে বসো। জি, উস্তাদ, কউক্কা। অখন কউক্কা, কিতা কিতা আছে তুমার হোটেলো? উস্তাদ, কাচ্চি বিরিয়ানি, চিকেন বিরিয়ানি। চিকেন খাই না, মাংস খাই। তুমি অখন আমারে দিবা, পিঠা আছে না নি, আর চা দি দেও। তে মাতো না কেনে? পিঠা আর চা। জি, পিঠা আর চা। ডাইল ভাজি দিলে খাওতে। ডাইল ভাজি নি? তে কাম করো, আজকে তুমি চা দেওয়া লাগতো না, তুমি ডাইল ভাজি আর পরোটা আছে না নি? পরোটা দিলাইও, দাও। আচ্ছা, উস্তাদ, একটা আমি মাতিলে। হ্যালো। ফিরিতর লাগি আর নাম্বার, আমার নামে নাই, তাই, তাই। না, নাই, বল্টু। ও, বল্টু নাই নি? আচ্ছা, আচ্ছা, রাখ। আমারে কথা কইছো নি? জি না। উস্তাদ। দাও। না, উস্তাদ। পরোটা আর ও ডাইল ভাজি ওটা। আপনি একটু উস্তাদ। আর দেওয়া লাগে না, লাড়ি বুঝি লাইছি। যাও গি। উস্তাদ, মুখ মুখ করে উস্তাদ। তুই শুনি। জি। সকালে নেরো। ওকে, উস্তাদ। হ্যাঁ। দেখরা নি বা, কোন সময় অর্ডার দিছিলাম ব্ল্যাক কফি? কই বা? কিতা কফি ভাই সাহেব, ব্ল্যাক কফি নি? ওই বা। ইয়াল্লা রে সোনা, ব্ল্যাক কফি মজা নাই না, মিঠা না তিতা। আল্লাহ, বমি আইয়ে রে সোনা। এটা কিলা যেন খায় মানষে। অন্দুরর বিট দিয়া বানায়, তি? অখন অনে চা খাইয়া মুখ ফুট মনে। কই রে গো, সকালে না তে? এই যে উস্তাদ, উস্তাদ, উস্তাদ আইছি। এই যে, উস্তাদ কিতা কিতা বলি গেছে? হুনছো নি রে সোনা? আমি কইছি পরোটা দিতে আর ডাইল ভাজি দিতে, অত সময় কিতা করো? হ্যালো। লাগি গেছে ফিরিত। ফিরিত লাগি গেছে। আজকাল কো সমাজ নষ্ট অই গেছে অতার লাগি। আচ্ছা, রাখ। সকাল দাও। চাকরি খাইলে মতো রনি। জি, বুঝছেন? ওই, কিতাবে মতো ইয়াও কালি উবাইছে নি? জি, আমরা লক্ষ্মী কাস্টমার তাই। আল্লাহ রে, সকাল আইতে। অত সময় লাগে নি? জি, উস্তাদ, এক গলা লাগে। গলা কই? ও সুলতান। তোমার মাথা খাইতাম নি? আনিতাম নি আমি। সকালে না মানি? আইন না কা? বই তাই না কান্দাত, বই যাও। যাও। উস্তাদ, 40 টাকা। না, 2 নম্বর। এটা 2 নম্বর। হ্যাঁ? ও, পানি খাইতাম। 2 নম্বর জন রে ভাই। ভাই, সুলতান ভাই তো জিগাইন, তুমি দুই তিন দিন আইলা না জানে। আর কইস না রে ভাই, দাওয়াতো গেছলাম এখানো। এমন মজার খানি দিছে না নি। ও দুই দিন অনো থাকি গেছি, খাইতে খাইতে ও দুই দিন পরে আইলাম অনো আর কি। আচ্ছা ভাই, আচ্ছা। খাইতায় নি? না। ও সুলতান। এ মতিন, খালি অত ফোন দিতা। বুঝতে না, ও জায়গা তুমি আয়। তোর রে বা লইয়া বড় অইবে তো। কাস্টমার খবর কিতা তোর আমতলীগুর? আমি যাচ্ছেন তাই। খুলবা, আরম্ভ করিলিবা, দেওয়া শেষ করিলিবা। এ, বাতাই মার দিয়ার। জি, উস্তাদ। সকাল আও। আইরাম সকাল। হায় রে আমার কপাল। যাও, যাও, নিয়াও, নিয়াও। 10টা বাজে নেই। এত সাত কে? দেখলে নি ওটা? রাক্ষসর লাখান কিলা খায়। দোহাই আল্লাহ, দোহাই আল্লাহ। ওই যে বাতাই মার দিয়ার। সকালে 1টা বাজে আন। সকালে দিতে আন। সকালে আন। জি। 1টা বাজে কই? আজকে তোমার ঠান্ডা গায়ে পড়িয়া যায়। সকালে আনো। মুক্ত কর, ওটারে বিদায় দিয়ে। বড় ভাই, কান্দাত ভাই, আদে আমার দোকান খায়, খাওয়াই, খালি কোন মাথা হ্যালো। ফোন ডাকে যা। নাই, এখন আসেন। বুঝতো না। আচ্ছা, দিয়ার পর। বিদায় করে দিয়া যাবে রে। জি, জি, না, বেশ না। না। কটা মিস করবো? খালি তো আজকাল বড় না, দেখবা না। আরেকটা লাগবে রে ভাই। লাগবে, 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 লাগবে। হ্যালো। এত সাফ কে? এত সাফ কে? এটা, ও তুমি কিতা করলাই? আমার বড় বিপদ হওয়া লাগছে তুমি। হ্যাঁ? আমার না কইয়া কেনে করতাম পারাইলে? কেমনে যেতাম? আমি তোমার লিগে কই যাইমু এখন? ইস। ও সুলতান। ও সুলতান। এই। সুলতান। এই। বড় বিপদো পড়ি গেছি রে ভাই। কেনে মতই ভাই, কিতা অইছে? আর কইস না রে বা। না কইয়া আইছে সুমি। ইয়া মাবুদ, ডাকাতি। বাবা, দেখো নি রে। হ্যাঁ, বাতাই মার দিয়ার। ও বোন। হ্যালো। 1টা বাজি। হ্যাঁ। ও, কোন জায়গা সামালতে এখন? দে, বাজি দে। তোমারে কিতা কইছিলাম? বাজি দে, বাদে। আগে ও পাগল না কইয়া তুমি আইলা এখানে। আচ্ছা, ওটারে বিদায় কর রে বাবা, পাগলটারে বিদায় কর। আউ খালি। তুই ভাই নে। টাকা পয়সা তো নাই, আমার টাকা পয়সা তো নাই। এই, তখন গেছে কি? 1টা বাজে কই? যা। আরে, তো না শান্তিতে খাইবারও দিল না। এই, কিতা অইছে? 1টা বাজি তো। তোর মতো অই গেছে গিয়া। এক রুটির লগে বেটা, বাজি পাঁচবার দিয়া আসছি। অত খানা তো খান সিকরা বেটা লাগা দেও, মানে যা, আছে। বাড়াইয়া দাও। তুমি তো আমার পরোটা রয়েছে। তোর মতই আইলে আইছে, তোর মতই প্রেমিকা আইছে, বা, এ বেটা গেছে গিয়া, বাদ। তখন আমি খাই, আমি খান দাও তো না, ওই তো না। তুই বেটা এক পরোটা দি বেটা পাঁচবার বাজি তোমরা বেটা তো বড় বাদ মানুষ, তোমরা খানা খাওয়ার ছিল না। এটা কোন এজাত দেশ রে বাবা? বাড়া, এখন বাড়া। আমি খাইয়া যাই কি? বিল দিতাম না, পরে আমার বিল লাগতো না বাবা, বাড়া, বাড়া। তোর বাড়ি বিল দিতাম না। তোমরা রেস্টুরেন্ট আর আইতাম না, যাইস না। বহুত কাস্টমার আছেন আমরা। যা, মিজাজটা গরম করে দিতে, বাজি দিতে, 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 দিতে। আমার টেনশন হইছে, আজ করতাম। আল্লাহ মাবুদ, আল্লাহ। ইতা পাগল অকল যেন আর আইন না যেন উঠে। মতই জেলা, তার কাস্টমার। আমার আম্মা অ্যাক্সিডেন্ট হয়ে উসমানী, 1000 টাকা দাও। হ্যাঁ, তোমার আম্মা নি? হয়, হয়, হয়। ঠিক আছে। জি। দিলে কাজে দিব নি? দিলাই। জি, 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 আমার তাহলে লাগাইও। জি, আমার 3-4 দিন দেরি হইব। উসমানী তুমি যাও তোমার আম্মা। আর মাতিস না রে ভাই, সারা জীবন হোটেলর ওটা কাম করবি, কিচেনো। জীবনটাই শেষ। বুঝছস নি? বালা কুন্তা তো লেখাপড়াও করতাম পারলাম না, হুরুবালা। আর ওটা ফুসাফুসি করিয়া, আর গরমর মাঝে কিচেনর কাম, কি কষ্ট, জীবন শেষ। নে, কাপড় নে, বালা করি ধইস। এই, না কইয়া কেনে বারাইলে? মানে আমি কিতা করতাম, কও চাই? একবারে চুপ থাকো। কি দেখো, প্রেম করতে বিয়া করতে না। আমি আইছি, বালা করছি, এখন আমারে বাড়িত লইয়া যাইবা। আর না, আরে, আমার কথা হুনো, তোমার খবর আছে, যদি বাড়িত না লইয়া যাও, দেখবা। মালিক, এখন আমার তো পয়সা আছে না, কও চাই? পয়সা নাই যে প্রেম করো কেন? বামে যাও। ধরো, ব্যাগ ওখান লও। নামি দিরা থুইয়া। আল্লাহ মালিক, এটা চিল্লাই না, আমার মামুর বাড়ি থাকি, চিল্লাই মামুর বাড়ি। মামুর বাড়ি হোক আর চাচার বাড়ি হোক, এখান আমার দেখার বিষয় না। আমি আইছি আমার গরজ লইয়া, যাও, আটো। তাহলে তোমার বাড়ি? আবার মাতরায়, আমার বাড়ি, তুমি আমার জামাই, আমারে বিয়া করবা, এখন আমার বাড়ি কেন? সুজা আটো। আল্লাহ মালিক, চিল্লাই না, কইলাম না তোমারে আমি। যা। প্রেম করছো, বিয়া করছো না, সোনার চান। আর কত দূরাইতা? আটো। আচ্ছা, রাখো। আমি রাখছি, যাও। জানো তো, ডরতে প্রেম করলা এখানে। আল্লাহ মালিক, কইলাম বলে আমার মামুর বাড়ি, তুমি চিল্লাই না, বুঝো না এখানে। কইলে, আচ্ছা, যাও, চিল্লাই না। আটো। বল, কে বেটার পাড়া রাখতে মনে হয়। দেও, বাড়া দেও। দেও, বাড়াইয়া দেও, বিয়া ওয়া করতে, দোয়া করিও বা। বাড়াইয়া দোয়া করিও, বাড়াইয়া দেও। আটো, মেঘও দের। কি আওয়াজ দেও, কিতা লাগে? বুঝলাম না, বুঝো না কেন? মামুয়ে খাইলেই বানি, খাইলেই বানি মামুয়ে। আল্লাহ। প্রেম করার সময় মামুর কথা মনে আছিল না নি? আল্লাহ। আটো। পরের বাড়ি আইছো, বুঝো না, আমার নিজের বাড়ি না, মামুর বাড়ি আমার। তে তোমার বাড়িত নানি আমার ইনো আনলা এখন। মামুর বাড়িত আনলা এখন, তোমার বাড়ি কই? আল্লাহ মালিক, বড় হামাইবার আগে লাগাইছো না, আউকালি। তুমি আটো। তোমার পাও খান্তা ধরিয়া। পাও ধরে না, সুজা আটো যাও। সোনার চান। মুখ বন্ধ করো। তুমি যাইতে না, আমি নিজেও যাইতাম। কই গো? আল্লাহ জানে, আমার ভাগ্য কি। এই। একটা ফোন দেই আমার ফুয়ারে, দেখি কিতা করের। না করলাম, কইলাম মেসিয়ারি করিস না, হোটেলর চাকরি করিস না, ছাড়ি দে, ছাড়েও না, বাড়িত আয়ও না। ই কিতা? দুঃখিত, আমার ফুয়ার ফোন তো বন্ধ থাকে না। ইয়াল্লা, আমার ফুয়ার কুনু বিপদ অইল নি? আল্লাহ, তুমি আমার ফুয়াগুতারে দেখিয়া রাখিও রে বা। মনটা খালি কু ডাকে। কিতা বেটা? তুই? ও বাবা, ই কে? হ্যাঁ? এই বেটা, ই করে কিতার লাগিয়া? উত্তর দে, ই ফুড়িগু কেগু? আর তোর ফোন বন্ধ কিতার লাগিয়া? আমি আজকে 2 দিন থাকি তোর ফোনে পাইরাম না। ও সোনার মাই গো, দেখরায়নি বেটির গলা। কিতা গো, তোমার আম্মায় তো শিখাইয়া শিখাইয়া মাতে ওখানে। তুমি আমার আম্মায় চিল্লানিটা খাইতে পারে না, আমার আম্মার মায়া আছে। ও আম্মা, ভুল করাটা করে দিছি গো আম্মা। তুমি তো মাতো না কেন? আমি মাততাম কিতা? তোমার আম্মা, তুমি মাতো, বুঝাইয়া কও, ডরাও কেনে, ডরাও কেনে? ও আম্মা, ওই যে তোমারে কইতাম আমি, সিলেট এখন একটু বালা পাই এখন। জোরে মাতো, আস্তে মাতো না, এখন ডরাও কেনে, জোরে কও, জোরে কও, বুঝাইয়া কও। চিল্লাও কেনে তুমি? আম্মা গো, আম্মা, হুনবায়নি আমার কথা আগে। কিতা হুনতাম? আর ই কোন কোনে মাততে কিতা লাগে? আর ই ফুড়ি কে অত জোরে মাতে বড় গলায় আমার সামনে আইয়া? এরে গো মাই হুনো, অত বড় গলায় আমার সামনে মাতো না, বুঝছো নি? তোমার ফুয়ার লগে আমার সম্পর্ক, 4 বছরর সম্পর্ক। বেচারা এমন সিধা সাদা মানুষ, আমারে বিয়া করতো চায় না, খালি প্রেম, খালি প্রেম, অইলে তাইন বিয়া করতা না, সোনার চান। আইজ আমি বাড়ি থাকি ঘরো করে না কইয়া বাড়ি আইছি, আর সোনার চানরে ঘরো লইয়া আইছি। তোমার বাড়িত এখন আমি থাকমু, খাইমু, ফিরমু, সবতা আমার অনো। অগু অইলো আমার নিজর বাড়ি, মানে আমার জামাইর বাড়ি। ই কিতা কও গো? এই বেটা, ই ফুড়ি ইতা কিতা কয়? আমরাও থাকি পরার বাড়ি, তুই থাকস তোর মামুর বাড়ি, আর লইয়া আইলে আর কখন আমরা থাকমু না তাই থাকবো? আম্মা, কুনু টেনশন করবা না, আপনারা দুইজন যেহেতু থাকতে পাররা, আমি থাকলেও কুনু সমস্যা অইতো না। ও মতই, ই ফুড়ি ইতা কিতা মাতে বেটা? তুই জানোস না নি আমরা কিলা কোন পরিবেশে থাকি? আর তুই এর মাঝে লইয়া আইলে আর ফুড়িরে, আর ফুড়ি কি বিয়াদ্দব লাখান চড়চড়া করি মাতের আমার লগে। তুই কিতা ফুড়িরে কুন্তা বুঝাইছস না নি? এই বেটা, তোর সেলিম মামুয়ে যদি হুনে যে তুই অখন বেটি এগু লইয়া আইছস ভাগাইয়া, তে তো আমারে শুদ্ধ অখন ঘর থাকি বার করি দিবো। আম্মা, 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 কুনু সমস্যা নাই। বার করি দিলে কিতা অইবো? আমরা রাস্তাত গিয়া থাকমু। তুমি চুপ করো, চুপ করো। তুমি চুপ করো। মাততেছি না, না খালি আর বই রইছো। চুপ করো। আম্মা, আমার মারে আমি বুঝাই দিই। বলো। আম্মা, ভুল একটা করি দিছি রে গো ভাই। একটা বার তো চিন্তা করতে আছলে বেটা, আমার কথাটা তো চিন্তা করতে আছলে যে তোর মা কোন পরিবেশে আছে। হ্যাঁ? অখন আমি কই যাইতাম আর তোমরা কই যাইতায়? আম্মা, লক্ষ্মী আম্মা, একটা চিন্তা কথা তুমি আমারে বুঝাই। তাও আনতে বলে একটা ফুড়ি আনতে, অত বিয়াদ্দব একটা ফুড়ি আনছস, মুখে মুখে তর্ক করে। কিতা গো? ওলা বেইজ্জত করাইরায় নি মারে দি আমারে, হি? আচ্ছা, আমার আম্মার মায়া দেখছো না? হুনো, আমার মারে আমি দেখি, আমি চিনি, বুঝছো? তুমি কুন্তা মাতিও না, আম্মারে। লক্ষ্মী আম্মা, লক্ষ্মী আম্মা, ও আম্মা। সেলিম, আমারে বুঝাই দেখো। না, আচ্ছা, এবলা কিতা করবায়? তোমার ইজ্জত সম্মান নাই। আচ্ছা, দেখি মাতিয়া কিতা করা যায়। আনছো তো আমার লাগি জ্বালা একটা। কিতা গো মাই, হি? আমার লগে ইতা করো কেনে? আর ইতা কোন ধরনর ব্যবহার, হি? আমি বেজালি, আমি বেয়াদবি, তুমি দেখছো নি? তুমি আমার লগে ইলা মাতরায় কেনে, হি? ও, সোনা। আমি আমার জামাইর লগে আইছি, শেষ। পুরা বাড়িত পাও দিল না। অখন অত তাফালিং করে। আচ্ছা রে বাবা। দুই দিন বাদে তো আমার চুলো ধরি বার করে দিব বেটা। তুই চুপ থাক। আমার মনে অয় না, ই ফুরি দেখলে তোর মামা রাজি অইবা করি। তুই রে বাবা, ও ফুরিরে নিয়া দিয়া, এর কখনো। তুমি যে আইলা বেল্লা দিয়া, না জানিয়া, না বুঝিয়া, কার লগ ধরি আইলা? ই ফুয়া তোমারে পালতে পারবো নি, খাওয়াইতে পারবো নি, তোমার মাথা ভিতর ঠাই দিতে পারবো নি? মা বাপ যে ছাড়ি, ও চুপ, মা বাপ যে ছাড়িয়া আইলা তুমি, তোমার মা তোমারে কিলা পালছইন তুমি জানো নি? একটা সন্তানরে একটা মায় কিলা কষ্ট করে পালে তুমি জানো নি? চুপ মারি না ফুরিরে, না ফুরির মার আতো তুলে দে। আর তুই যদি পারস না দিতে, তে আমি আর তোর লগে না, তুই সারা জীবন মেসিয়ারি থাকবে, আমার ঘর থাকি বার অইয়া যা। আচ্ছা রে গো, মনে মেঘ তুফানে মারি যাইমু কিলা, আমি বুঝো না কেনে তুমি? কিতা ব্যাপারটা? মেঘ তুফান? কোনো মেঘ তুফান নাই, চুপ করে যাও। তুমি কিতা আমারে বার করে দিলাইতায় নি? না আইছো কিলা? মেঘর মাঝে তো তুমি আইছো, মেঘর মাঝে তুমি বার অইয়া যাও। তুমি আমার মা, মার কিতা ঠেঙ্গের তলে আশ্রয় নাই নি ফুয়ার আমার? পাইতায় না, তুমি যদি সারা জীবন আমার কথাত থাকতায়, তুমি এখন ফুরি এগু লইয়া আইছো, তো পাইবায় কিলা? তা মানষে ভুল করে না নি গো, কতজন কতজনে লইয়া যায়। আমি কিচ্ছু জানি না, তুমি চুপ করে যাও। মানে তুমি তাই না আমারে? না, দিতাম না। তাই না? না, বারে যাও। আও। যে ভাই দি 200 টাকা পয়সা আনতে। যাও, যে সেখানে যাও। যাও। পারলে ফুরিরে ফুরি মা বাবার কাছে দিও। আচ্ছা, অইছে। যাও, আমি যাইমু গি। আমি পাঙ্গা করে লইয়া তোর হইলে আমার বলতাম, আমার বাবা গিয়া। তার মধ্যে মা ছাড়ি দিতে পারবে।